하다 100년이 지나면 돌아올까. 그때가 되면 우릴 기억하는 사랑과 도시도 아무것도 존재 안 할 테니 그때가 되면 내게 와주겠지. 난 괜한 기대하는 이상한 사람, 네가 좋아라 했던. 나는 왜 무너진 일 앞에서 계속 서서되는 걸까. 이듬해 찾아올 봄날처럼 아직까지 영원히 어쩜 나 혼자만 돌아올 계정 없는 여행을 갔다 온 건가. 헤어지지 못했지. 거기서 여지껏 널 나 기다리고 있을까. 그들이 나를 태웠던가. 100년이 지나도 똑같을까. 그치만 부정할 수 없는 사실은 정말 행복했었다. 나는 왜 전하지 못할 말만 계속 적어드리는 걸. 미련에 어차피 사라져갈 아직까지 영원히 벌써 100년을 지나도